లక్షల కోట్ల ఆలోచనలతో అంతులేని అవమానాలతో అనుమానాలతో అయోమయాలతో నిండిన వెకుటు జీవితంలో సమస్యలు ఏవి సమాధానాలు ఏవి స్వప్నాలు ఏవి సార్వత్రిక సత్యాలు ఏవి ఆశాభ్రాంతులు ఏవి సృష్టి రహస్యాలు ఏవి అని విడమరిచి వివరించేదే కవిత్వం మనిషి మనస్తత్వానికి అద్దం పట్టేది కవిత్వం మానవత్వాన్ని బతికించేది కవిత్వం రాతి గుండెను కదిలించి కన్నీరు పెట్టించేది కవిత్వం వెలుగు మసకబారిన కన్నులలో అశ్రువుని తుడిచేది కవిత్వం నిధురించని నరగోషలో నిశబ్ద సంగీతం ఈ కవిత్వం ప్రశ్నించేది కవిత్వం శిక్షించేది కవిత్వం కన్నెపడుచై కవ్వించేది కవిత్వం కన్నతల్లై లాలించేది కవిత్వం చావు పుట్టుకల మధ్య నీ వెంట నడిచేది కవిత్వం నడిపించేది కవిత్వం సృష్టి అనంత జ్ఞానానికి అర్థం తెలిపే నిఘంటూ కవిత్వం సంఘపీడను మూఢత్వాలను పెకిలించే ఐరావతం కవిత్వం చరిత్ర రక్త జ్వాలలతో భావి కాలానికి వెలుగులు నింపే కాంతి కాగడా నా కవిత్వం నా ఈ చిన్ని కవిత విన్న తర్వాత మీకు కవిత్వం పట్ల అవగాహన పెరిగి ఉంటుంది బహుశా మీ అందరికీ కవిత్వం మీద మీ మీ సొంత అభిప్రాయాలు ఉండవచ్చు కానీ కవిత్వాన్ని ఏమాత్రం అభిమానించే కవితా ఈ ఈరోజు నేను మాట్లాడబోయే అంశం చలికాలపు రాత్రిలో వెచ్చటి కౌగిలిలా గుండెను హద్దుకుంటుంది ఆధునిక కవితా ప్రపంచంలో ఎన్నో స్ఫూర్తిదాయకమైన కవితలను కలి కలిగిన కవితా సంపుటి అమృతం కురిసిన రాత్రి ఈ మనాంశం రచయిత నవ కవిత దేవరకొండ బాలగంగాధర్ తిలక్ తిలక్ గారి కవితా శైలిని గురించి వివరించటం కన్నా ఉదహరించటం ఉత్తమం అందుకని ఈ అమృతం కురిసిన రాత్రి కవితా సంపుటిలో నుంచి నాకు బాగా నచ్చిన చరణాలు కవితలు మీకు చదివి వినిపిస్తాను ఆనందించండి దేవుడా రక్షించు నా దేశాన్ని పవిత్రుల నుండి పతివ్రతల నుండి పెద్ద మనుషుల నుండి పెద్ద పులుల నుండి నీతుల రెండు నాలుకలు సాచి కొట్టే నిర్హేతుక కృపా సర్పాల నుండి లక్షలాది దేవుళ్ళ నుండి వారి పూజారుల నుండి వారి వారి ప్రతినిధుల నుండి సిద్ధాంత కేసరుల నుండి సిద్ధుల నుండి శ్రీ మన్మద్గురు పరంపర నుండి దేవుడా నలభై కోట్ల మనుష్యుల నిజమైన ప్రాణం ఉన్న మనుష్యులతో నిండిన దేశం నాది ఆకలి బాధలు ఆందోళనలు సమస్యలు విరివిగా ఉన్న విచిత్ర సౌదం మాది కడుపు నిండుగా ఆహారం గుండె నిండుగా ఆశ్లేషం బ్రతుకు పొడుగునా స్వతంత్రం కొంచెం పుణ్యం కించిత్ పాపం కాస్త కన్నీరు మరి కాస్త సంతోషపు తేనీరు చాలు మాకు తండ్రి సరదాగా నిజాయితీగా జాలి జాలిగా హాయి హాయిగా బ్రతుకుతాం మాకు నటనలు వద్దు మా చుట్టూ కటకటాలు వద్దు గొప్పలు గోసాయి చిట్కాలు వద్దు దేవుడా కత్తి వాదరకు తగిన కంఠంలో హఠాత్తుగా ఆగిపోయిన సంగీతాన్ని వినిపించు మానవ చరిత్ర పుటలలో నెత్తురులికి మాసిపోయిన అక్షరాల్ని వివరించు రహస్య సృష్టి సానువుల నుండి జారిపడే కాంతి జలపాతాన్ని చూపించు మమ్మల్ని కనికరించు చావు పుట్టుకల మధ్య సందేహంలాంటి జీవితంలో నలువైపుల అంధకారం మంచి గంధంలాగా పరిమలించే మానవత్వం మాకున్న ఒకే ఒక్క అలంకారం మజిలీ మజిలీకి అలిసిపోతున్నాం మలుపు మలుపుకి రాలిపోతున్నాం ఆశల వెచ్చని పాన్పు మీద స్వప్నాల పుష్పాలు జల్లుకొని ఆదమరచి కాసేపు అనుమతించు తండ్రి చీకటి నవ్విన చిన్ని వెలుతురా వాకిట వెలసిన వేకువ తులసివ ఆకలి మాడుచు వాకిట వాకిట దిరిగే పేదల సురిగే దీనుల సుఖ సూప్తిని చెరివే సుందర రాక్షసివా దేశభక్తులు ధర్మపురుషులు చిట్టితల్లులు సీమంతునులు ముద్దుబాలురు ముత్తైదువులు కుడియాడుచు కోకిల గలముల పాడిన శుభాభినవ ప్రభాత గీత దబలిమవ మేము మనుష్యులం మేం మహస్సులం లోపల గుండె కదిలించి తీగ లోపల తీగ సవరించి పాట పాటకి లేచు కెరటములాగా మాట మాటకి మోగు కిన్నెరలాగా మేము ఆడుతాం మేం పాడుతాం మేము ఉపాసకులం మేం పిపాశూలం భూమి అంచులకు వెలుగు తెరకట్టి తారకల గతికొక్క శృతి పెట్టి పాట పాటకి వెండి దారంలాగా మాట మాటకు మండు దూరంలాగా మేం సాగుతాం మేం రేగుతాం మేము నవీనులం మేం భావికులం పాత లోకపు గుండెలో శతగ్ని పగిలించి బావి కాలపు చంద్రకాంత శిలలు కరిగించి పాట పాటకి శోకు స్వర్గములాగా మాట మాటకి దూకు సింహములాగా మేము నిలుస్తాం మేం పిలుస్తాం మేం మనుష్యులం మేం మహర్షులం మాకు దాస్యం లేదు మాకు శాస్త్రం లేదు మాకు లోకం ఒక గీటు రాయి మాకు కరుణ చిగురుతురాయి మేము పరపీడన సహించం మేం దివ్యత్వం నటించం గాలి గుర్రపు జూలు విదిలించి పూల వర్షం భువిని కురిపించి పాట పాటకి పొంగుకు మున్నీరులాగా మాట మాటకి జారు కన్నీరులా మేము ఆడుతాం మేం పాడుతాం ఎప్పుడో ఎప్పుడో న్యాయంతన భయంకర చత్రం విప్పినప్పుడు ధర్మం కత్తుల బావుట ఎగురవైచినప్పుడు గత చరిత్రలు నక్షత్రాలై కన్నీళ్లు కార్చినప్పుడు ఓ వర్తకుడ ప్రభుత్వాధ్యక్ష ఓ స్వార్థజీవి మీరే జవాబుదారి మీకే శిక్ష ఉంది అదిగో అదిగో బాబి మైదానంలో మీకోసం విద్యుత్ రుజ్జులతో ఉరి ఉచ్చులు ఉరి ఉచ్చులు నవ్వే అరిచే చప్పట్లు చరిచే చీకటి ఉరివుచ్చులు భారతదేశాన్ని కాదనలేను రష్యా దేశాన్ని కొలవలేను నిజం ఎక్కడో అక్కడ నా ప్రాణం ఉంది హృదయం ఎక్కడో అక్కడ ఉదయం ఉంది వివేకం లేని ఆవేశం విపత్కరమవుతుంది సంయమనం లేని సౌఖ్యం విషాద కారణమవుతుంది సమ్యక్ సమ్మేళన లేని తౌరత్రికం కఠోరం అవుతుంది కరుణ లేని కవివాకు సంకుచితమవుతుంది అమృతం కురిసిన రాత్రి అందరూ నిద్రపోతున్నారు నేను మాత్రం తలుపు తెరిచి ఇల్లు విడిచి ఎక్కడికో దూరంగా కొండదాటి కోనదాటి వెన్నెల మైదానంలోకి వెళ్ళి నిల్చున్నాను ఆకాశం మీద అప్సరసలు వయ్యారంగా పరుగులెత్తుతున్నారు వారి పాదాల తారా మంజీరాలు గల్లు గల్లున మ్రోగుతున్నాయి వారి దమ్మిల్లాల పారిజాతాలు గుత్తులు గుత్తులై వేలాడుతున్నాయి వారు పృదవక్షోజ నితంబ భారాలై యవ్వన ధనస్సులా వంగిపోతున్నారు నన్ను చూసి చూసి కిలకిలా నవ్విలా అన్నారు చూడు వీడు అందమైనవాడు ఆనందం మనిషైనవాడు కలల పట్టు కుచ్చులూగుతున్న కిరీటం ధరించాడు కళ్ళ చివర కాంతి సంగీత గీతాన్ని రచిస్తున్నాడు ఎర్రని పెదవుల మీద తెల్లని నవ్వుల వీణల్ని మీటుతున్నాడు ఎవ్వరికీ దొరకని రహస్యాన్ని వసపరుచుకున్నాడు జీవితాన్ని ప్రేమించినవాడు జీవించడం తెలిసినవాడు నవనవాలైన ఊహావర్ణాల వాల మీద ఉదయించిన సూర్యుడు ఇతడేసుమి మన ప్రియుడు నరుడు మనకి వరుడు జలజలమని కురిసింది వాన జాల్వారింది అమృతంపు సోన దోసిళ్లతో తాగి తిరిగి వచ్చాను దుఃఖాన్ని చావుని వెళ్ళిపోమన్నాను కాంక్ష మధుర కాశ్మీరాంబరం కప్పుకున్నాను జీవితాన్ని హాసన్మంధారమాలగా భరించాను జైత్రయాత్ర పదంలో తొలి అడుగు పెట్టాను అమృతం కురిసిన రాత్రి అందరూ నిద్రపోతున్నారు అలసి నిత్య జీవితంలో సొలసి సుషిప్తి చెందారు అలవాటుని అస్వతంత్రతని కావలించుకున్నారు అధైర్యంలో తమలో తాము ముడుచుకుపోయి పడుకున్నారు అనంత చైతన్యోత్సాహ్వానాన్ని వినిపించుకోలేకపోయారు అందుకే పాపం ఈనాటికి ఎవరికీ తెలియదు నేను అమరుణ్ణని ఒక మాట చెప్పు నిన్న రాత్రి దేవుడు వచ్చి నా మంచం మీద కూర్చొని దీనంగా నాకేసి చూసి కనులు దించుకున్నాడు ఏమైనా అన్నానా నేనేమైనా అన్నానా ఆకలి అని కొని అన్నింటా విఫలుడై ఆత్మహత్య చేసుకున్న అబ్బాయిని గురించి అడిగానా అమ్ముకుని ఎవ్వనం మలిసిన జీవనం సాగించి సాగించి సంధ్యావేళ ఉరి తీసుకున్న సానిపడుచు మాట చెప్పానా చీనాతో యుద్ధంలో చితికిన కొడుకు వార్త విని చీకట్లో ఏట్లో దూకిన ముసలిదాని పసరగుండని చూపించానా కాంగోలో క్యూబాలో సైప్రస్లో లావోస్లో ఖాళీ కమురు కంపుకొట్టే కాలం కదా మానవ వ్యధ నీ వివరించానా నిజం చెప్పు నిజం చెప్పు నిన్ను నన్ను గూర్చి నిఖిల సృష్టిలో గూర్చి నీరవ సుందర హృదయ పాత్ర నిండిన హోలాహలం గూర్చి నిజం చెప్పమని అడిగానా నిందించానా నిర్బంధించానా నాకు తెలుసు నాకు తెలుసు గొలుసులోని అసల కిటుకు నాకు తెలుసు నాకు తెలుసు దేవుని చక్కెళ్ల మీద దీనంగా జారే కన్నీటిని దీపకాంతిలో చూసి చటుక్కున జాలితో లేచి కౌగులించి ఊరడించి కన్నీటిని తుడిచి రమ్మని వీధి చివరిదాకా సాగనింపి వచ్చాను నాకు తెలుసు నాకు తెలుసు మానవుడే దానవుడై తిరగబడినప్పుడు పాపం పెద్దవాడు కన్న కడుపు ఏం చేస్తాడని కార్తీక మాసపు రాత్రివేళ కావాలనే మేల్కున్నాను చల్లని తెల్లని వెన్నెలంతటా పడుతోంది మెత్తని పుత్తడి వెన్నెల భూమి ఒంటిని హత్తుకుంది శిశువులాంటి వెన్నెల నవవధువులాంటి మధువులాంటి వెన్నెల శిశిరానిలానికి చలించే పొరల పొరల వెన్నెల శరద్రదుని సౌధానికి కట్టిన తెరళ తెరల వెన్నెల ఎంత శాంతంగా హాయిగా ఆప్యాయంగా ఉంది చచ్చిపోయిన మా అమ్మ తిరిగొచ్చినట్టుంది స్వర్గంలో ఎవరో సంగీతం పాడుతున్నట్టుంది స్వర్గంలో అచ్చరులు జలక్రీడలాడుతున్నట్లుంది ఎంత నీరవ నిర్మల సౌందర్యం నన్నవరించుకుంది ఏ చామీకర చషకంతో నా పెదవులకు అందిస్తున్నది ఈ రాత్రి నిద్రిత సర్వధాత్రి మీద ఎవరి తలుకు తలుకు కలల పొప్పిడిని వెదజల్లారు ఎవరి మెరిసే ముఖముల్ జంఖానా పరిచి వెళ్ళారు ఓహో చంద్రకితాత్రి ఓహో కోరికిత తగాత్రి ఓహో శరద్ రాత్రి వ్యధలతో బాధ్యతలతో భయాలతో వహితమైన నా మనస్సుకిప్పుడు ఊరట కలుగుతోంది ఈ వెన్నెల నా మనస్సులోకి జారుతోంది నాకుండె పగుళ్ళ నుండి కారుతోంది నా అంతరాంతర రంగస్థల ఏకైక నటుడని నన్ను తన మైత్రి మధుర భావంతో కమ్ముకుంటోంది నన్ను బతికిస్తోంది నా బతుకుకి అర్థాన్ని ఆనందాన్ని ఆశని రచిస్తోంది చిన్నమ్మ వీళ్ళ మీద కోపగించకు వీళ్ళను అసహ్యించుకోకు నిన్నెన్నెన్నో అన్నారు అవమానాల పాల్చేశారు అవినీతి అంటగట్టారు ఆడదానికి సాహసం పనికిరాదన్నారు చిన్నమ్మ వీళ్ళందరూ భయపడిపోయిన మనుష్యులు రేపటిని గురించి భయం సంఘ భయం అజ్ఞాతంగా తమలో దాగిన తమను చూసి భయం గతంలో కూరుకుపోయిన మనుష్యులు గతించిన కాలపు నీడలు చిన్నమ్మ వీళ్ళందరూ తోకలు తెగిన ఎలుకలు కలుగుల్లోంచి బయటికి రాలేరు లోపల లోపలే తిరుగుతారు మౌఢ్యం వల్ల బలాఢ్యులు అవివేకం వల్ల అవినాశులు వీళ్ళందరూ మధ్యతరగతి ప్రజలు సంగపు కట్టుబాట్లకు రక్షక భటులు శ్రీమంతుల స్వేచ్ఛావర్తనికి నైతిక భాషాకారులు శిథిలాలయాలకు పూజారులు చిన్నమ్మ వీళ్ళందరూ సగం సగం మనుషులు మరో సగం మరుగున పడిన భయస్థులు బాధాగ్రస్తులు భారతం భాగవతం చదువుతారు పాపం పుణ్యం కేటాయిస్తారు డైలీ పేపర్ తిరగేస్తారు జాలీగా ఉన్నట్లు నటిస్తారు చెప్పబడిన నిన్నటి మాటలనే మాట్లాడుతుంటారు కప్పబడిన నిన్నటి కళలనే తలుచుకుంటారు సన్నంగా పల్లసందను నవ్వుకుంటారు హఠాత్తుగా జడుచుకుంటారు నిటారుగా నిలబడలేరు వీళ్ళందరూ ముక్కలైన గాజు పెంకులు చల్లా చెదురైన మూగముత్యాలు కల్లా కవటం తెలియని కబోధి గుంపులు తమని తామే మోసగించుకునే విద్యాధికులు విదూషకులు తమ చెట్టుకొమ్మను తామే నరుక్కునే అమాయకులు సాంప్రదాయకులు చిన్నమ్మ వీళ్ళని విడిచి వెళ్ళిపోకు వీళ్ళందరూ నీ బిడ్డలు ఆకలి అవసరం తీరని కష్టాల గడ్డలు వాచకాలలో నీతుల్ని వల్లిస్తూ దరిద్రంలో హరిద్ర శోభల్ని గుర్తిస్తూ ఓపిక లేని భార్యలకు సహనాన్ని బోధిస్తూ ధైర్యం లేని తమ స్వభావాన్ని ధర్మమని పిలుస్తూ బరువుగా బెదురుగా బ్రతుకుతున్న వీళ్ల మధ్య డైనమైట్ పేలాలి డైనమోలు తిరగాలి కాలరాత్రి కంకాలాలు చెప్పిన రహస్యం తెలియాలి దారి పక్క నిలిచిన మోడచెట్ల బాధని అనువదించాలి పచ్చికలో దాక్కున్న పాముల్ని బుట్టలోకి పట్టాలి రేపటి ఉదయానికి ఈ వేల వెలుగుల్ని సమకూర్చుకోవాలి చిన్నమ్మ నేను వెళ్ళొస్తాను చీకటి పడుతోంది చిటారు కొమ్మలో నక్షత్రం చిక్కుకుంది శిథిల సంధ్యాగగనం రుధిరాన్ని కక్కుతుంది దారంతా గోతులు ఇల్లేమో దూరం దారంతా గోతులు ఇల్లేమో దూరం చేతిలో దీపం లేదు ధైర్యమే ఒక కవచం చివరిగా ఈనాటి ఆఖరి కవిత తిలక్ గారు తన కవితా శైలిని కవితా వస్తువులని వర్ణిస్తూ రాసిన నా కవిత్వం నా కవిత్వం తత్వం మరి కాదు మీరనే మనస్తత్వం కాదు ధనికవాదం సామ్యవాదం కాదయ్య అయోమయం జరామయం గాజు కెరటాల వెన్నెల సముద్రాలు జాజి పువ్వుల అత్తర దీపాలు మంత్రలోకపు మణిస్తంభాలు నా కవిత చందనశాల సుందర చిత్ర విచిత్రాలు అగాధ బాధ పాత పతంగాలు ధర్మవీరుల కృతరక్తనాళాలు త్యాగశక్తి ప్రేమరక్తి శాంతి సూక్తి నా కళాకారావాలు దగ్ధ రావాలు నా అక్షరాలు కన్నీటి జడుల్లో తడిసే దయాపారావతాలు నా అక్షరాలు ప్రజాశక్తులు వహించే విజయరావతాలు నా అక్షరాలు వెన్నెలలో ఆడుకునే అందమైన ఆడపిల్లలు